हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं व्यासं ततो जयमुदीरयेत्। प्रायेष्वभद्रेषु नित्यं भागवता सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भगवतं भागवतं त्वया सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवति भक्तिर्भवति भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికి కూడా స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ క్లాస్ లో మనము శ్రీమద్ భాగవతము మొదటి స్కందంలోను 3వ అధ్యాయము సర్వ అవతారాలకు శ్రీకృష్ణుడు మూలము అనేటువంటి అంశాన్ని చూస్తూ ఉన్నాము. సో ఈ క్రమంలో భగవంతుని యొక్క వివిధ అవతారాలను చూస్తూ ఉన్నారు. సో ఆ క్రమంలోనే ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందము 3వ అధ్యాయంలోని 26వ శ్లోకము. అవతారహ్య సంఖ్యేయ హరే సత్వనిదే ద్విజాః యదా విదాసిన కుల్యాః సరసస్యు సహస్రశః. సో ఇక్కడ ఇంకా జిజ్ఞాసులైనటువంటి ఆ బ్రాహ్మణులు, ద్విజోత్తములైనటువంటి ఆ బ్రాహ్మణులతో ఆ భగవంతుని యొక్క అవతార అంశాలను తెలియచేస్తూ చెబుతూ ఉన్నటువంటి వాటిని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆ సూత గోస్వాములు వారు చెప్తూ ఉన్నటువంటిది అవతారా యా సంఖ్యేయా హరే సత్వ నిదే ద్విజాః యదా అవిదాసిన తుల్యాః సరసస్యు సహస్రశః. ఓ అంటే ఓ బ్రాహ్మణులారా, అక్షయమైన జలమూలముల నుండి ప్రవహించు స్వల్ప ప్రవాహముల వలె ఆ శ్రీహరి అవతారములు అసంఖ్యాకములుగా నున్నవి అంటూ చెప్తూ వస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక పూర్వపు శ్లోకంలో తదుపరి ఆ కలియుగాంతంలో యుగసంధి సమయంలో జగన్నాథుడైన భగవానుడు కల్కి అవతారంలో వస్తాడు అని చెప్పి ఇక చెప్తూ ఉన్నటువంటి అంశముగా మనకి ఆ బ్రాహ్మణులతో జిజ్ఞాసులై ఆ భగవతత్వాన్ని గురించి ప్రశ్నలు అడిగి 6 ప్రశ్నలు అడిగి వారు తెలుసుకున్నటువంటి అంశాల్లో ఉన్నటువంటి వారితో చెప్తున్నారు. ఏమంటున్నారంటే ఇక్కడ అక్షయమైనటువంటి జల మూలముల నుండి ప్రవహించు స్వల్ప ప్రవాహాల వలె, అంటే ఒక అక్షయమైనటువంటి సరస్సు, అంటే నిరంతరము నీటిని నిండి ఉండేటువంటి ఒక సరస్సు ఏదైతే ఉందో దాని నుండి చిన్న చిన్న ప్రవాహాలు అనేకంగా బయటకు వచ్చేస్తూ ఉంటాయి.
ఆ ప్రవాహాలు ఏ విధంగా అయితే నిరంతరము వస్తూ ఉంటాయో, అంటే ఒక ఎప్పుడు ఎండిపోయినటువంటి ఒక సముద్రం లాంటి సరస్సు ఏదైతే ఉన్నదో దాని నుండి నీరు ఎప్పుడూ కూడా బయటికి వచ్చేస్తూ ఉంది. సో అదే మాదిరిగా ఇక్కడ ఈ కృష్ణ భగవానుల వారు ఆయన అనేక అవతారాలుగా బయటకు, అంటే ఆయన యొక్క అవతారాలు వస్తూ ఉన్నాయి అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. అందుకే ఎక్కడ ఇలా ఎలా పోల్చారు ఇక్కడ అంటే, మనకి సాధారణంగా ఏంటంటే ఒక దశావతారాలుగా ముఖ్యంగా అందరికీ తెలిసినటువంటి, కానీ ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటంటే ఆ భగవంతుని యొక్క అవతారాలు అనంతము అనేటువంటిది ఇక్కడ ఆ అవతారాల అనంతతత్వాన్ని ఈ శ్లోకంలో ముఖ్యంగా చెప్తూ ఉన్నారు. ఎందుకంటే ఆయన వారితో చెప్తున్నటువంటి, ఓ ద్విజులారా, పవిత్రతకు నిధి అయినటువంటి ఆ శ్రీహరికి అంటే శ్రీకృష్ణ భగవానునికి అవతారాలు లెక్కించలేనివి, అనంతమైనటువంటి అవతారాలు. ఏ విధంగా అయితే ఒక పెద్ద సరస్సు ఎప్పటికీ నీటిని కలిగి ఉండేటువంటి అక్షయమైనటువంటి జల మూలముల నుండి వేల కొలది చిన్న ప్రవాహాలు ప్రవహిస్తూ ఉంటాయో ఎప్పటికీ కూడా, అదే విధంగా ఆయన నుండి అవతారాలు కూడా అనేకము ప్రాప్తిస్తూ ఉంటాయి అనేటువంటిది ఇక్కడ మరి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ముఖ్యంగా అవతారాలు అనంతతత్వము, అనంతము అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. అందుకే ఇందులో అసంఖ్యేయాః, అసంఖ్యాకము అంటే అవతారాలు కొన్ని కాదు, అంటే మనకి ఎక్కువగా ప్రాచుర్యంలో ఉన్నట్లుగా ఒక దశావతారాలు మాత్రమే కాదు ఆ భగవంతునివి, అవి కొన్ని నమూనా మాత్రమే, కొన్ని మూల అవతారాలుగా చెప్పబడేటువంటివి. సో కాబట్టి భగవంతుని అన్ని అవతారాలు అనేకము. అంటే ఇక్కడ ఎలా ఉపమానం చెప్పారు ఇక్కడ, సరస్సు చెప్తూ ఉన్నటువంటి ఇక్కడ సరసహ కుల్వాహ అనేటువంటిది చెప్తూ, కుల్వ సరసహ అంటూ చెప్పుకున్నారు. అంటే సరస్సు, ఆ సరస్సు నుండి ప్రవాహాల ఉపమానము మనకి ఇవ్వబడినటువంటిది. అంటే ఇక్కడ సరస్సు అనేటువంటిది ఏదైతే అతి పెద్ద సరోవరం అని చెప్తున్నారు కదా, సో సరసస్యుహ అంటే పెద్ద సరోవరం, అంటే అక్షయమైనటువంటి ఆ సరోవరము భగవంతుడు కాగా, ఆ స్వల్ప ప్రవాహాలు ఏవైతే ఉన్నాయో అవి భగవంతుని యొక్క అవతారాలు. అంటే అవతారాలు భగవంతుని నుండి సహజంగానే ప్రవహించేటువంటివి అనేటువంటిది ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశంగా చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుడు అనేక అవతారాలుగాను శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటారు. శ్రీ హయగ్రీవ, హరి హంసుడు, నృసిగ్ని గర్భుడు, విభువు, సత్యసేనుడు, వైకుంఠుడు, సార్వభౌముడు, విశ్వక్షేణుడు, ధర్మసేతువు, సుధాముడు, యోగేశ్వరుడు, బృహద్భానుడు, అలా అనేకమైనటువంటి అవతారాలు. అలాగే ప్రహ్లాదుడు కూడా తన యొక్క ప్రార్థనలో, హే ప్రభు, ధర్మాత్ములైనటువంటి వారిని పోషించి అధర్ముల వర్తనను నశింప చేయడానికి నీవు జలచరములు, వృక్షాలు, సరీసృపాలు, పక్షులు, జంతువులు, మానవులు, దేవతలు, ఆదిగా గల జీవజాతులెన్నో కలవు, అన్ని విధములుగా నీవు అవతరించుదువు అంటూ చెప్పినటువంటిది. అలాగే మరి ఈ కలియుగంలో ఆయన మరి భక్తుని రూపంలో కూడా చైతన్య మహాప్రభువులుగా ఆయన అవతరించినటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నటువంటిది. సో అలాగే మనకి ఈ శ్లోకంలో ఆ భగవంతుణ్ణి సత్వనిధేహే అంటూ చెప్పబడినటువంటి మరొక పదం కూడా, అంటే సత్వ గుణ నిధి. ఇక్కడ అంటే భగవంతుడు పవిత్ర యొక్క సముద్రం, ఇక్కడ ఓషియన్ ఆఫ్ ప్యూరిటీ అని చెప్తూ ఉంటారు. ప్యూరిటీ ఇక్కడ సత్వం అంటే శుద్ధత, ఇక్కడ
సో కాబట్టి ఓషియన్ ఆఫ్ ప్యూరిటీ, సత్వ నిధి భగవంతుడిగా చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవంతుడు పవిత్రత యొక్క సముద్రం లాగా ఆయన అవతారాలు ఈ లోకం యొక్క శుద్ధి కోసం విస్తరించబడేటువంటివిగా చెప్పబడుతూ ఉండేటువంటివి ఆయన యొక్క అవతారాలు ఉన్నాయి. మరి ఎందుకు ఆ భగవంతుడు అవతరిస్తూ ఉన్నాడు అని చెప్తే మనకి భగవద్గీతలో చెప్పబడినట్లుగా ధర్మ సంస్థాపన కొరకు యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య అంటూ మనకి ఆ భగవంతుడు సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారే చెప్పారు. ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతూ ఉందో ఆయా సమయాలలో నన్ను నేను సృజించుకుంటాను అర్జున అంటూ ఆ భగవంతుడు చెప్పినటువంటివి. సో ఆ విధంగా ఆయన అవతారాలు అనేక రకాలుగా ఉంటే అందులో మనము ఇప్పటి వరకు మనకి ఈ భాగవతంలో ఆయన యొక్క లీలావతారాలు గాను, అలాగే గుణావతారాలు, మన్వంతర అవతారాలు, యుగావతారాలు, శక్త్యావేశ అవతారాలు, ఇవన్నీ కూడా అనేక రూపాలలో విస్తరించి ఉన్నటువంటి. కానీ గౌడీయ వైష్ణవ సాంప్రదాయంలోనూ మనకి మన పూర్వ ఆచార్యులు భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారితో ఇక్కడి నుంచి మనకు దగ్గర నుంచి చూస్తుంటే వారి గురువు గారు కానీ అంతకు ముందు ఉన్నటువంటి గురువులు వీళ్ళంతా కూడా మనకి చెప్తూ ఉన్నటువంటిది కృష్ణుడు స్వయం భగవాన్. సో ఇక ఇతర అవతారాలన్నీ కూడా ఆయన యొక్క విస్తారాలుగా మనకి చెప్పబడుతూ ఉంది. ఎందుకంటే భగవంతుడు ఎక్కడా కూడా పరిమితుడు కాదు, ఆయన అపరిమితుడు. అదే విషయాన్ని భగవద్గీతలో కూడా అర్జునుడు కూడా అవగాహన చేసుకున్నటువంటి అంశాలు. సో ఇంకా మనకి భాష్యంలో మరి శ్రీకృష్ణ భగవానుడు రాముడు గాను, నరసింహుడు గాను, వరహ, మత్స్య, కూర్మాది పలు అవతారాలను కలిగి ఉన్నప్పుడు కొన్నిసార్లు ఆయనే స్వయంగా అవతరించునని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ శ్రీకృష్ణుడు మరియు చైతన్య మహాప్రభువుల అవతారాలుగానే కాకుండా సర్వ అవతారాలకు ఆదిమూలమైనటువంటి విషయాలు. సో ఇదే విషయాన్ని మనకి ఇంకా ముందు ముందు వచ్చేటువంటి శ్లోకాలలో ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశాలను చెప్తూ ఉన్నటువంటిది. ఎలాగైతే ఒక సరస్సు నుండి ఆ సరోవరము నుండి ఇక్కడ చెప్తూ ఉన్నటువంటి మనకి ఆ శ్లోకంలో చెప్తూ ఉన్నటువంటి సరసస్యుహు అతి పెద్ద సరోవరము నుండి సహస్రశః వేల కొలది కుల్వాహ స్వల్ప ప్రవాహాలు వస్తూ ఉన్నట్లుగా మరి ఆ అపరిమితుడైనటువంటి శ్రీకృష్ణ భగవానుడి నుండి అసంఖ్యాక అవతారాలు ఉద్భవిస్తూ ఉన్నాయి అనేటువంటిది మనకి. సో ఇక్కడ మనకి ఆ అవతారాలు అనేకము అనేటువంటివి. అలాగే కొన్ని దశావతారాలుగా చెప్తాము. కాకపోతే ఏంటంటే ఒక నమూనాగా తీసుకొని ఇవి ముఖ్య అవతారాలుగా చెప్తున్నాం. అంటే మరి ఇక్కడ ఏంది దశావతారాలు అంటారు, ఇవి అనేకం అంటారు, విరుద్ధత ఏమీ కాదు. ఇది స్థాయిలో ఉండేటువంటి భేదాల ద్వారా అవన్నీ కూడా మనకి అనేక రకాలుగా ఉన్నటువంటివి. సో దశావతారాల్లో ముఖ్యంగా మత్స్య, కూర్మ, వరహ, నరసింహ, వామన, పరశురామ, శ్రీరాము, అలాగే శ్రీకృష్ణుడు, బుద్ధ, కల్కి అనే శక్తి, ఇవన్నీ కూడా మరి ధర్మ సంస్థాపన కొరకు, అసుర సంహారం కొరకు, భక్త రక్షణ కొరకు వచ్చేటువంటి. సో మరి ఇక మనకి మరి ఆ దశావతారాలు అవి. అలాగే అనంత అవతారాలు అంటే కాలానుగుణంగా, అవసరానుగుణంగా ఆ భగవంతుడు అనేక రూపాలలో లెక్కించలేనటువంటిగా ఉండేటువంటి రూపాలే మనకి ఆ అనంతంగా ఉండేటువంటి అసంఖ్యాకమైనటువంటి అవతారాలను చెప్తారు. ఈ అసంఖ్యాకమైనటువంటి అవతారాలు ఏంటంటే మనకి యుగ అవతారాలు రావచ్చు, మన్వాంతర అవతారాలు, శక్త్యావేశ అవతారాలు, గుణావతారాలు, ఇవన్నీ కలిపి మనకి అనంత అవతారాలుగా చెప్తూ ఉండేటువంటివి. సో ముఖ్యంగా ఈ దశావతారాలకు
అనంత అవతారాలకు ఉండేటువంటిది ఏంటంటే ప్రధానమైనటువంటి ప్రయోజనం దశావతారాలు ధర్మ సంస్థాపన కోసం ఉంటే అనంత అవతారాలు సృష్టి నిర్వహణ కొరకు మొత్తంగా ఉండేవి అని చెప్తారు. సో అలాగే ఇక మనకి ఒక దశావతారాలు మాత్రమే కాదు, ఆ భగవంతుడు ఆ ప్రతినిధి, అది ఒక నమూనాగా ఉండేటువంటిది. సో కాబట్టి అంటే భగవంతుడు సముద్రం అయితే అలలు ఆయన యొక్క అవతారము, అవతారాలుగా భావించవచ్చు. మరొక ఉపమానము, సముద్రంలో అలల మాదిరిగా ఆ భగవంతుని యొక్క అవతారాలు వస్తూ ఉంటాయి. అందులో కొన్ని పెద్ద అలలు వస్తుంటాయి, కొన్ని చిన్న అలలు వస్తూ ఉంటాయి. ఆ పెద్ద అలల్ని మనకి ప్రముఖంగా చెప్పి దశావతారాలుగా చెప్పబడినవి మన ఆచార్యులు. ఇక చిన్న అలలు వచ్చేటువంటి ఏవైతే ఉన్నాయో ఇవన్నీ కూడా అనేకమైనటువంటివిగా చెప్పబడుతూ ఉండేటువంటివి. సో మనకి ఈ విధంగా భగవంతుని యొక్క అవతారాలు ఉన్నటువంటివి చూడవచ్చు. సో ముఖ్యంగా మనకి ఇంతకు ముందు నుంచి పూర్వపు శ్లోకాల్లో చూస్తూ ఉన్నట్లుగా భగవంతుడు స్వయం భగవాను కృష్ణుడు, అన్ని అవతారాలకు మూలము ఆ కృష్ణ భగవానుల వారు. మరి కృష్ణుడు యొక్క మొదటి విస్తారము బలరాముడు, సేవా తత్వం యొక్క ప్రతినిధిగా మనకి ఆ బలరాముడు ప్రైమరీ ఎక్స్పాన్షన్ అని చెప్తూ ఉంటుంటారు. ఆ తదుపరి ఆ బలరాము నుండే చతుర్వ్యూహ విస్తరణ వస్తుంది అనేది మనకి చూసినటువంటిది. అదే వాసుదేవుడు, సంకర్షణ, ప్రద్యుమ్న, అనిరుద్ధుడు. తదుపరి ఆ మహావిష్ణుత్రయం, ముగ్గురు విష్ణువులుగా వచ్చేటువంటివి కారణోదక శాయి విష్ణువు, గర్భోదక శాయి విష్ణువు, క్షీరోదక శాయి విష్ణువు. ఆ తదుపరి గుణ అవతారాలుగా మళ్ళా బ్రహ్మ, విష్ణు, మహేశ్వరులు. సో ఇక లీలావతారాలుగా అనేకమైనటువంటి ఇక చూస్తున్నటువంటి ఈ విధంగా భగవంతుడు అనేక అవతారాల రూపంలో అవతరిస్తూ ఉన్నటువంటి విషయాన్ని మనకి శ్లోకము తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు